好啦，加二啦，加二，二就同8係朋友，咁加二就等於減8加10啦。加二，9加2 18加2 19加2 17加3加3就係之前啦，減7加10 18加3減7加10，回覆下啦。咁就16加4減6加10啦，17加4減6加10啦，21。8加2加8 3減2加3 3加6減8 9加2加6 9加2加3 11加2減1 19加2加2 17加2加2 23加6減6 19加2加1